고마워. 걔네 손 고마워. 자. 가자. 저거 벗겨달래. 쟤네 일로 와. 거기서 30분은 넘게
안 좋겠네. 재미야, 재밌어? 저거 에어컨 없는 곳이라 저러고 있는 이제 지겨워? 안 지겨워. 옛날 그만. 그래서 이렇게 살이 빠졌어. 웃는 거 봐. 좋겠다, 살 빠져서. 그만살 코 발랑발랑 되는 거 봐. 고마워. 잘 먹을게. 내가 만든 거야. 다시 가져가. 아. 아니 한 번도 높게 나온 적이 없는데. 여기 수은이가 추천해줘서 왔어. 아, 그래? 저 앞에도 저 건너편도 이쁜데. 아니, 다른